อารมณ์ตัวไม่สุขมีอะไรก็ลาวขมิ้นเนาะเสียงเอ็มีบาปีดูเลยอารมณ์กายทุกข์สิทธาทุกข์นับยาทุกข์เนี่ยปีสองบาทจะเอาเสียอุตส่าห์พระมาสุดดังปีบาทขมิ้นเนาะนั่นเราเนสันเนี่ยอัดวะฮัลโหลคนยาตาตมีเดียอัดวะชี้ยาตาตมีเดียอัดวะนั่นเราเนสันเนี่ยอัดวะฮัลโหลตั้งเนสาฮอสันอาจารย์มองเนาะที่นี่อาเสียกันจะมาฮอสันยุบปะบีมาพิวาเลยขมิ้นเนาะต้องจะดีอันนี้จะรู้สิเสียรู้ฮัลโหลมะกองเนี่ยจูซูดิจูญะนี่ป้าป้าจูดิฮล่ะดีอเซมบีได้จูซูจูญะนี่อเม่งเปียนมั้ยฮล่ะไอ้แต่ไอ้มาแล้วกูไอ้มาฮล่ะอชาตุมาลาบ่ม้องทุบโลยาได้อเม่งชื่อตะโลยัวตะยัวมาแล้วยัวเยอเม่งฮล่ะမျိုးตะမျိုးมาแล้วမျိုးเยอเม่งชื่อตะโลเว้ยฮล่ะโหမျိုးตะမျိုးมาแล้วမျိုးเยอเม่งชื่อတယ်တိုင်းပြည်มาแล้วတိုင်းပြည်အမိန်အစားဖြစ်သည်ဖြင့်အမိန်ပြန်လို့ရတယ်ဖုန်ကြီးมาแล้วဖုန်ကြီးအမိန်ယဟန်มาแล้วယဟန်အမိန်နတ်มาแล้วနတ်အမိန်ရှိတယ်ဆိုတော့ဒါကြောင့်မလို့ဟล่ะ31ရက်နေ့ကြလို့ရှင်မိမိရဲ့ဇပင်နဲ့နဲ့เนาะလူတိုင်းလုံးလို့ရတယ်ဇပင်နဲ့နဲ့ခြေသေးလက်သေးအဝတ်တစုံဟုတ်လားဓာတ်ပုံလေးတစ်ပုံကိုဆရာတို့ယူသွားပြီးတဲ့အခါညနေပိုင်းလောက်ကြရင်เนาะ31ရက်နေ့ကြရင်ဒါတွေကိုစွန့်လိုက်သုံးခါလားဟုတ်လားစိတ်ထဲမှာပေါ့ဟိုစွန့်ဖို့အတွက်ရွယ်လိုက်စိတ်ထဲမှာနှစ်နှစ်ပကာနဲ့မိတ်ဆွေတယောက်ကိုစွန့်လွတ်လိုက်ရတယ်လို့ねဟုတ်လားဒီမကောင်းတဲ့အနှောက်အယှက်အတိုက်ခိုက်ပြီးဗဇက်ကပြောရမှာငါရဲ့မကောင်းတဲ့အနှောက်အယှက်တွေဂျိုးဆိုးဂျူညံ့နေဟုတ်လားအဲ့ဒီအဟာတွေအားလုံးဟုတ်လားဒီ202131ရက်နေ့မှာနေခဲ့တော့ဟုတ်လားဒါအောင်စွန့်ပြလိုက်မင်းတို့နဲ့ငါတို့နဲ့ဒီကစားပြီးလမ်းခွဲပြီးငါရဲ့2022အတွက်ဖြစ်မဲ့နှစ်သစ်မှာအဆိုးအညံ့ဂျူဆိုးတွေနေခဲ့တော့လို့အမိန့်ပြန်လိုက်ပါဒါဆိုရင်တော့အဆိုးအညံ့ပါပါဂျူတွေမကောင်းတဲ့ဂျူတွေပျောက်သွားပါလိမ့်မယ်ခင်ဗျာနော်ဟုတ်မှာဟောသမီးငါနှုတ်တက်ကမေတ္တာနဲ့တို့စောင့်ကြကုန်လို့တပါးရံမှုပေးရန်ပြီးတော့တိုးတက်ရရမစွန့်ရင်ဒါနေပါလိမ့်ငါဤရရသာသနာတော်အမြဲတည်တန်းလို့တနင်္လာသာသမီတွေဒီကာလမှာဟလာ2020အတွင်းမှာယာရုလုပ်ငန်းကိုင်ကလှုပ်ဆောင်ခြင်းနဲ့တနင်္လာသာသမီတွေရဲရဲကြီးလှုပ်ဆောင်မှာခင်ဗျာအစဉ်ပြေအောင်မြင်မဲ့အချိန်ဒီအချိန်ကောင်တနင်္လာသာသမီတွေကြုံတွေ့နေရတတ်တဲ့အပြင်ကိုဟလာဟိုအရင်ကအစဉ်မပြေတဲ့ကိစ္စတွေအမှုကိစ္စတွေအမွေကိစ္စတွေဖြစ်တည်နေတဲ့အခါတနင်္လာသာသမီတွေရဲရဲဝုန်းဝုန်းဖြစ်ချင်းမှာခင်ဗျာအောင်မြင်မဲ့အချိန်ဒီအချိန်ကအတိုင်းတာကိုဖြစ်တဲ့အပြင်ကို2021မှာညံခဲ့တယ်ခင်ဗျာတနင်္လာသာသမီတွေ2020အတွင်းမှာတိုးရှဲ့လှုပ်ကိုင်လို့ကောင်းတဲ့အချိန်ဒီအချိန်ကအတိုင်းတာမျိုးဖြစ်ပါတယ်ခင်ဗျာနော်အကျိုးပေးတဲ့လုပ်ငန်းကိုင်ငန်းတွေအနေနဲ့ဟာလာစက်ပစ္စည်းတွေအကျိုးပေးတဲ့အပြင်ကိုစိတ်ထဲမှာပေါ်လာတဲ့အတွေးအခေါ်တွေမိမိရဲ့စိတ်ထဲမှာခံစားရတဲ့အရာတွေမှန်သမျှအကျိုးပေးမဲ့ကာလဖြစ်တယ်။သို့တော့ဟာလာဝင်ငွေရထွက်ငွေနဲ့ဝင်ငွေရထွက်ငွေနဲ့မမျှတာမျိုးမိမိလုပ်သမျှဟာလာမိမိကတော့လုပ်ငန်းကိုင်ငန်းကတော့မနာဘဲနဲ့လုပ်နေရပါတယ်ခင်ဗျာနော်မနာဘဲနဲ့လုပ်နေရပေမဲ့လို့ဟာလာတနင်္လာသာသမီတွေအနေနဲ့ဟာလာဝင်ငွေရအိတ်ပေါင်းနဲ့ဖားကောက်တယ်လို့လည်းကြုံတွေ့နေရတတ်တဲ့အတွက်အထူးဂရုစိုက်ဆင်ခြင်ပေးစီလို့ပါတယ်ခင်ဗျာနော်တနင်္လာသာသမီတွေအနေနဲ့ဟုတ်လားဖြစ်တည်နေတဲ့ကံကြမ္မာအရှင်ဤအတိုင်းတာဟာဆိုရင်တော့နင်းလာသာသမီတွေအနေနဲ့ဟုတ်လားဘာလို့လို့မိမိရအကောင်းမင်ဖြစ်စေအဆိုးမင်ဖြစ်စေဒီကာလမှာထင်ပေါ်ကြော်ကြားနေတဲ့အရှင်ဤအရှင်ကအတိုင်းတာမျိုးဖြစ်တယ်เนาะဒါကြောင့်မလို့ဟုတ်လားဘေးရင်ဘေးရပကြီးပပုအနုပညာအဆိုးတော်အဆိုးအကအရေးအတိဒါမျိုးတွေထင်ပေါ်ကြော်ကြားမှုလုပ်ငန်းတွေနဲ့ပတ်သက်ရင်တိုးချဲ့လောက်ကိုင်းတဲ့အရှင်ဤအရှင်ကဖြစ်တဲ့အပြင်ကိုဟုတ်လားဆိုရှယ်မီဒီယာလုပ်ငန်းတွေနဲ့ပတ်သက်လို့ online shop TT ဖနက်ဒါမျိုးတွေနဲ့ပတ်သက်လို့ရောင်းနာဝယ်တာပြောင်းနာရွှေ့တာနေနဲ့ပတ်သက်လာရင်အစဉ်ပြေအောင်မြင်မဲ့ကာလမျိုးတွေဖြစ်တဲ့အပြင်ကိုဟုတ်လားတနင်္လာသာသမီတွေအနေနဲ့ဟုတ်လားကျန်းမာရေးအနေနဲ့ဆိုလို့ရှိရင်တော့အထူးသဖြင့်ဟုတ်လားအတွေးမလွန်ပါစေနဲ့เนาะအတွေးလွန်တာမျိုးတွေဟုတ်လားမိမိရဲ့ဖခင်တို့မဟုတ်ညီအကိုမောင်နှမအမေဟုတ်လားမိသားစုမိမိရဲ့လင်ယောက်ျားကြောင့်လည်းမဟုတ်ပဲမိမိရဲ့အဖေအမေတို့မဟုတ်မိမိရဲ့မိဘပကဟုတ်လားဟိုအမျိုးတွေရဲ့ဟုတ်လားဟိုသူတို့ရဲ့ဒုက္ခပေးမှုတွေကြောင့်အတွေးတွေလွန်နေတာမျိုးတွေကြုံတွေ့နေရတဲ့အချိန်ဒီအချိန်ကအတိုင်းတာမျိုးဖြစ်တယ်เนาะအတွေးမလွန်ပါစေနဲ့ဟုတ်လားတနင်္လာသာသမီတွေအနေနဲ့နံပါတ်1တစ်ချက်ဟုတ်လားရုတ်တရက်ဖျားဖူးပေါ်လာတာမျိုးတွေကြုံတရမိသားစုရေးတွေမှာမထင်မှာပဲခရီးသွားရတာမျိုးတွေကြုံတွေ့နိုင်ရတဲ့အပြင်ကိုဟုတ်လားအထူးသဖြင့်တနင်္လာသာသမီတွေအနေနဲ့အမျိုးသားတွေအနေနဲ့ဒီနေရာမှာအထူးပြုဆရမှာမိမဒုက္ခပေးတတ်ပါတယ်ခင်ဗျာနော်မိမိရဲ့မိမလိုက်စားမှုအပျော်အပါလိုက်စားမှုတွေကြောင့်ဟုတ်လားမိမိကိုအချုပ်အနှောင်အကျက်အတဲချုံနှောင်ခံရတာမျိုးဖြစ်အောင်ဟုတ်လားတယောက်ယောက်ရဲ့ဟုတ်လားဟိုစွန်းရလို့ပေါ့ထိန်းချုပ်မှုအောက်ကိုမထင်မှာပဲရောက်သွားတာမျိုးတွေမိမိအပျော်အပါအကြောင်းကြုံတွေ့နိုင်ရတဲ့အခြေအနေအချိန်ကဖြစ်တဲ့အတွက်ကြောင့်တနင်္လာသာသမီတွေနဲ့မိမကိစ္စအပျော်အပါကိစ္စတွေမှာတော့တနင်္လာအမျိုးသားများအထူးပိုပြီးဂရုစိုက်ဆင်ခြင်းစိန်လိုပါတယ်ခင်ဗျာနော်ဟုတ်လားနောက်တစ်ချက်အနေနဲ့တနင်္လာသာသမီတွေအနေနဲ့ဟုတ်လားစံသားလုပ်ငန်းတွေစိုင်ပွင့်နေတဲ့လုပ်ငန်းတွေအလှအကုံလုပ်ငန်းတွေဟုတ်လားစေဝါလုပ်ငန်းတွေအစားချစ်တဲ့လုပ်ငန်းတွေမှာတော့အကျိုးပေးအောင်မြင်တဲ့အခြေအနေအချိန်ကအတိုင်းတာမျိုးဖြစ်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်ဟုတ်လား
ตอนนี้เราต้องมีเดียนี่เนี่ยอเมริกาปัตตาบีเซ็งเนี่ยยาละมีอยู่เลยฮัลโหลอเมริกาปัตตาอเมริกาปัตตาบีมีอันนั้นเช่นสายงูตัวกันมีอะไรสิ่งนี้สิ่งก้าวต่างต่างมีอยู่เช่นเป็นเมลูกาวเนี่ยเช่นที่สับยี่สิ่งเนี่ยปัตตาลูกาวเนี่ยสาดเอาลงงานเนี่ยกาวเนี่ยยารู้ลงงานการงานเช่นติดชากูยารู้ทำอะไรสิ่งนี้สิ่งก้าวต่างต่างมีอยู่เช่นเป็นเมลูนั่งงานเช่นก้าวเซมาบีจ้างจานี่เดนนั่งงานจ้าขี้ตัวลงงานนี่ฮัลโหลสาธุกิสาดีฮัลโหลนั่งงานจ้าวตัวเมื่อปัสบุบิซาลงงานนี่มาตอนนี้ลาตาตมีดีดีกาลามาอาศัยบีเอามีเมื่อสิ่งนี้สิ่งก้าวต่างต่างมีอยู่พี่บาร์เด็กเมียโน่ตอนนี้ลาตาตมีดีเนี่ยน่ารู้เช่นนี้เนี่ยฮัลโหลโอ้ส่วนอะไรบ่อะไรบ้างยี่อะไรมาตอนนี้ลาตาตมีดีดีกาลามาเสพียวลูกนู้นสุดโต่งลงงานเอามีแต่เราดูอะไรฮัลโหลอะไรบ้างใจดามีอยู่อะไรบ้างสมัดดามีอยู่ดีพี่เนี่ยเป็นเมื่อเชี่ยมาโน่ตอนนี้ลาตาตมีดีอะคุดุยอะคุบีฮะผู้ชายไม่มียายผู้ชายดีมีอาสวาจงดุยเนี่ยอะไรสิ่งนี้สิ่งก้าวต่างต่างพี่เป็นเมื่อลูฮัลโหลอะบางเดือนนี้จาร์เรมาไม่สวยดีจาร์เรมาฮัลโหลอะบางเดือนไม่สวยอะยินดีอะงูยี่จี้เล่ยเล่ยมูมีอยู่ดีเนี่ยจงดุยเนี่ยอะไรอะเป็นกูฮัลโหลมีมีฮาลงงานกันงั้นมาอาศัยบีเดอช้าเองด้วยมุกยัตนาฬิจงด้วยนิยัตเดนอมีตาสุนเนปตาบีเซนียารามิวรีเองด้วยยี่อาศัยมาบีมุรีตอนนี้ลาตาตมีเดมาจงด้วยนิยัตเดอับยังโก้ฮัลละอับยังมารออาศัยบีเดอเอามีนิบเมตตอนนี้ลาตาตมีเดอฮัลละอาชินีสิงกาตั้งด่าฮะมีมีมีตาสุนเนปตาลูพีเซมียารามิวเซนียารามิวรีจังลงงานกันงั้นลงกันทุกยูไซเซนเจมีฮัลละลาบีดีอัฟเฟดีไลใจฟัดดามิวดีจงด้วยเนี่ยอะไรสิ่งนี้สิ่งก้าอาตายดามิวมาพิจิตรเนี่ยเขมียะเชฟบิดว่าจะบอกเขมียะตอนนี้ลาตาตมีเดียบานเลยเชฟบิดว่าจะบอกอาจารย์นี่ได้เลยเชฟลุยาบาลเขมียะเนาะฮัลโหลนอกจากก้าภาษาการอพยาลักการอกายาสุเรสิ่งนี้สิ่งก้าตายดามิวพิจิตรเลยเมียะเนาะแต่จังเรื่องลาตาตมีเดียเนี่ยฮัลโหลเยรนาตุ้งบ้าอเมียนาพยาเดียตั้งก้าดีหูตัวเยรนาตุ้งบ้าอุ้มไม่บุเลยฮัลโหลพี่อันบีดอฮัลโหลสุนาลูเซียก็อาจารย์พูดเช่นนี้ฮัลโหลอย่างงั้นมิมิเนี่ยมาเตะโต้ท่านลูจีเรอจีเกเรนี่เนี่ยดีกาลามามิมิเยอมาเตยากูฮัลโหลเปลี่ยนเมียนลาบีเดียกับเปลี่ยนเลยสัตว์ตัวลารามิวรีจงด้วยนิยาเตอเปลี่ยนกูฮัลโหลมิมิเยฮัลโหลจูซาลูเซียจังลงงานกันเงี้ยอัดเพียงมูจังอาญาญาฮะฮัลโหลตอนนี้ลาตาตมีเดนี่เนี่ยฮัลโหลเทมโบจอจ้าปีโดฮัลโหลอ่ะทุกท่านเชื่อมาโซลูชันเนาะตอนนี้เราตัดมีเดียนี่เนี่ยเชื่อมาเราฮะล่ะยาอีชิดูเลยมิมิเนี่ยเนี่ยเชื่อมาฮะล่ะลูยงมาลุยสิลูบ่าวเขมียนเนาะเชื่อมาโซลูชันเนาะคุด้วยคุเบียนเนี่ยยาอีผู้ชายจงกุญญาเป็นแม่ลูฮะล่ะสับเบสีเนี่ยปัตตาบีโดอ่ะจูมาปีฮะล่ะจูมาปีไหนเนี่ยสับเบสีเนี่ยปัตตาเนาะมิมิกูไรมองเนี่ยนามิวรีสับเบสีเนี่ยปัตตาลูอ่ะจูมาปีเป็นแม่อาซาดาวดูอ่ะช้าสับเบสีลงงานนี่ฮะล่ะก้าวมาเลยเขมียนเนาะมาเทมาเป้ยุติยาพงนิบารีเวรามิวรีสุลุชินอัตุฮัลพงนิบารีเปียสีตัวรามิวรีสุลุชินพงนิบารีเวเรียคามิวรีจายอัตุกิยุไซเวซีลูบาร์เลยเขมียนเนาะมูบียาอย่างโนอปันอย่างโนดาลูมิวอย่างนิวเซนจิมปิมูตัวโลดามิวรีอัจูมาเป็นไอมาเขมียนเนาะนั่นเช่นนี้เนี่ยฮัลตันเองลาตาตมีเดตันเองลาตันเองลาเจนปองพายรามิวตันเองลาตันเองลาเจนตัวโลดามิวรีเอสเอ็มบีไนเนอเบียงกูฮัลนั่นเราในสันเนี่ยด้วยมาทีเป้าไหนเนี่ยได้ดามิวทีการเล่าเป้าไหนเนี่ยด้วยเชื่อหรือทีดูฮะล่ะงูอีลงยังเนี่ยยกดีอ่ะมาเทมาเพื่ออภิญญ์เลจีเนี่ยจงด้วยเนี่ยไม่ใช่เนี่ยสิ่งการได้ดาพี่เด่นเนาะไอ้น้องพิวเมตันเนี่ยลาตาตมีเดนเนี่ยเนี่ยยังไงยี่จ้าตมียี่จ้าแต่จะพี่เนี่ยดูดูไอ้น้องพิวไรแต่ส่วนยังอยู่อะไรไหมเนาะไอ้น้องพิวไรเดี๋ยวขาดดีลูอ่ะสิมาพิมุดีอ่ะแค่ดีฮะล่ะโอ้อาจจะเดรียนี่บีดอพี่อันเลยสิมพิมุดว่าไม่ใช่เนี่ยสิ่งการกาลพี่เด่นอ่ะบางเดือนลูยงไม่สวยดีเย่ฮะล่ะไต่ไข่ดามิวรีจงนี้อะไรเป็นมันมีอะไรนานาโลกายอัตติยงนานโลกายอัตติเนี่ยนอกจากดามิวรีฮัลล่ะพี่นี้อะไรเป็นกาวนี้บาริตชันเนี่ยมูเวียดามิวรีฮัลล่ะอาศัยเนี่ยปัตตาบีสุกเนี่ยสุกเนี่ยเอาหนามิวรีขณะขณะจงกุยนี้อะไรไม่รู้ฮัลล่ะโอ้อเมริกาพี่นี้อะไรส่งมาพี่เบ้ฮัลล่ะอาชีนี้เชิงกายพิชิตแต่เนี่ยฮัลล่ะส่วนนั้นรู้ว่าพิชิตเนี่ยเชิงจะมาท้าพี่เดียชีนี้ลีเนี่ยปัตตาเลยจะมาอีกเลยอัตุกุยไซเซนจินซีรูบาร์เขมียโนตอนนี้เราลุงเอริเฉยๆมาหรอฮัลโหลเช็ดดูเตยีซาเตตมียีซาเตติเลยย่านายเนี่ยเช่นเช่นกันได้ดับเช็ดเอพิงกูอเลมลงมาสิเนี่ยเขมีอเลลงลูยูดีอาไอหนองจารามูรีจงกุยาตัดเอพิงกูฮัลโหลโอ้มีเจนไลด์อะไรจีซูเดมาเลยเนาะอเลลงลูมิมิโดฮัลโหลยูดีอามาเทมาเฟไอหนองจารามูรีจงกุยนี่ยาตัดเอพิงกูฮัลโหลนอกจากนี้เนี่ยไอหนองเปียดูฮัลโหลไอหนองตอนนี้เราตัดมีดีเนี่ยเสียเดียวหัวไอลุงเอริเนี่ยไอหนองเปียดูอภวิลนานี่ไอหนองฮัลโหลมาเช่นมาเช่นอะไรเนี่ยไอหนองจารามิวรีจงกุยเนี่ยตัดบีป่าวเงินจะมาลุงเอ็มยาวายบีแลนยูทูเซียมิวรีพี่นี่ตัดไอชินีชิงกาได้ดับพี่เดอจูบีเดนเราเนี่ยเส้นเนี่ยด้วยมาจูบีเดกันนานี่เนี่ยเนี่ยต้องรีคนเนี่ยจูบีเดกันนานี่พี่เป็นไหมบาลูลูชาวเนี่ยมาเราจะจับรีตัดมีดีเนี่ยสิ่งจีนพิมูดามิวรีชาวเนี่ยบีซีลูบาร์เลยลงงานการงานตัวลูดามิวรีเอสเอ็มบีไหนมาเขมียนเราตอนนี้เราตัดมีดีเนี่ยฮัลล่ะปัญญาเนี่ยปัตตาลาเรียกมามิมิเย่ฮัลล่ะแต่บิดาปัญญากูอสังกงอตงชาบุอาจารย์พิวเดปัญญาเนี่ยปัตตาบีอัติ
ฮัลโหลอัตติเดย์บารีตินยูรามิวรีสุยปีนี้ไอ้เนี่ยปัตตาลุตันเนี่ยลาตาตมีเดนนักท่องนักสันเนี่ยด้วยมาตูดันนายเสียแล้วเจ้าบามามาชิวเอาเข้ามาเนาะนอกจากนี้เนี่ยฮัลโหลโอ้ถ้าเสียบามาจินาเลสุโรฮัลโหลขยี้ตัวลงงานนี่เนี่ยปัตตาลาเรียค่ะฮัลโหลขยี้ตัวลงงานนี่เนี่ยปัตตาลาเรียค่ะฮัลโหลอามีเนี่ยปัตตาบีขยี้ตัวรามิวรีเนี่ยปัตตาบีจงวาตัดเรียบเนวีมาสุยมิวตาจินีอัสสตัวมียาตูดีฮัลโหลสงบาร์เรตตินีจงวาเนี่ยเนี่ยเชนีเชิงหาตั้งดาพี่เด็กเมียเนาะตอนตาตมีไม่ยากเลยตอนนี้ล่ะตาตมีเด็กดีกาล่ามาตาตมียากอะไรอยู่ดีจงตัวนี่ยากแต่เด็กเป็นฮัลล่ะตาฮัลล่ะตาตมีเด็กยากเลยเป็นกูนักว่าตาตมีไม่ยากเลยดูดีตาสุบะมุจักุกาล่ามาเช่นนี้เช่นงามาติโกก้าวมุเนเช่นนี้เจ้าหนี้ดีเนี่ยไต่สายนี่บาร์เข้ามาเนาะนั่นเด็กชะกับบาลูลูมิมิกูมิมิฮัลล่ะลุยงมาลอยไปอุซิอุซังลูบาเข้ามาเนาะนั่นเด็กชะกับบาลูสุโรฮัลล่ะมิมิเย่ฮัลล่ะชิดูยีจาร์ลินยาวจานเนี่ยปัตตาลาเรียกาเมาเก้าเนี่ยตัวเสียดินยามามีซาตัดไฟยี่มุดตัดไฟลูกหอมไม่ได้เนาะเก้าเนี่ยลูกหาปูปูบีเอจันเนบีมาเก้าเนี่ยตัวหาปูปูบีตอกาเป็นนี่เดียชินีชิงกาตั้งดามิวพี่เดอพี่งูฮัลล่ะอะทุกท่านตอนนี้เราตัดมีเดียมีมีเลี้ยงยาจ้าสันนิมยามาฮัลล่ะอังเกอน้องนี่พ่อพี่น้ามิวดีเลยขณะขณะจงด้วยนี่ยามิวยูสุขันยามิวดีจงด้วยนี่อะไรชินีชิงกาตั้งดาพี่เด็กเมียเนาะไอ้น้องยี่สิบปีจันตบันนี่เราตัดมีเดียเนี่ยฮัลล่ะไอ้น้องยี่มาตีเมียตัวยี่อเซมาอมาโรมีอันนั้นว่าสมุนละสัจจิติเป็นไต่นันนี่มาฮัลล่ะดิลูมิโอไต่นันนี่มามิโรเชนเนโรเชนมาไต่นันนี่มาฮัลล่ะตัวบีเดอาคาปาวาอาศัยอย่างนี้จะเทวลูบีดอฮัลล่ะปาวาอาศัยอย่างบ่มามาฮัลล่ะแต่พามาก็ฮัลล่ะตอนนี้เราตัดมีเดียมิมิเอมิโอตมิเอนั่นไม่เอวยี่เบบามาเนียบามาอมิโอได้ยันนั่นไม่เอวยี่บีเดอาคาปาวาโก้ฮัลล่ะโอ้ตัวบีดอดิลูไต่นันนี่มาตัวลูบีได้ด้าส่วนอาสูอันยาไอ้นาวินเนปตะบีเลลุนเซียเปลี่ยนบีร์เหรอฮัลล่ะปีเลยตัวไหนไม่ใช่นี่ใช่ไหมกาลาพี่เด็กงูยี่จีเนี่ยปัตตาลุส่งบ้านนี่เด็กงูยี่จีเด็กมิมิกามายาโรบุลุมัทเทมัตโตบุมายาไนโรบุลุเทนาร์งูยี่จีเด็กเปลี่ยนเวลาไหนเนี่ยใช่นี่ใช่ไหมอ่ะแต่ยังได้มามีอาสาชีนี่บาร์เลยเขมียนะงูยี่จีเด็กเปลี่ยนสูเรียกมามิมิเนี่ยเนี่ยเยเยจีเปลี่ยนสูส่งยาบ้างูยี่จีเอสเอ็มเปลี่ยนลุงูฮัลล่ะส่งบ้านเด็กดูเรื่องงูต้องเจอตัวบ้านส่วนเปเปอร์ลับพวามางูยามเอ็ดดูเยอมีกูสอบเป็นอันนี้ยาวนี่เนี่ยยี่บีตัวต้องยี่เอสเอ็มเปลี่ยนบีเนี่ยยาอภิเษกฮัลโหลโรงงานการงานเนี่ยปัตตาบีดอลโรงงานต่อลงโลฮัลโหลสุดจะใช่บัวจะใช่เดออันนี้ขยันรำมิวดีเลยจงด้วยนี่อะไรเช่นนี้เช่นกันตั้งดาพี่เด้อเนาะโอ้นั่นเช่นกันฮัลโหลมีเกณฑ์ฮัลโหลสนาลูกบ่โอ้มีเกณฑ์นี่ตาตมีเยอะกองจูบูฮัลโหลขันซ้ายอะไรเนี่ยตอนนี้เราตาตมีเดียนี่เนี่ยเช่นนี้เช่นกันมาพี่เด้ออภิเษกฮัลโหลตุลาภาเรียกไอ้สารีมาโรมาซีมาไซเมอวุ่นยาวสวัสดิ์กุญญ์มีรำมิวดีจ้าฮัลโหลสนาลูกบ่มาซีมาไซเมอพี่ตนาลีพี่ชินยารำมิวดีตอกามีอะไรจงด้วยนี่อะไรเช่นนี้เช่นกับพี่เด้อถ้าจะมุลุสีตนาลีอาบูมาลงสีบุษยากาอาจารย์ปีเจนเลยก็มีอ่ะเนาะนั่นเช่นกับเจ้ามีอะไรนาลงงานนี่ฮัลโหลสิงโดช่วยโดงวยโดกูนี่แม้ตัวเอสเอ็มบีชอบมวยตัวแม่เช่นนี้เช่นกันได้ดับเช่นเดียวโลยามูอบิมูสังยาเดียกมาตอนนี้ลาตาตมีเดียนเนี่ยเช่นที่วันนี้มาที่มีการาจิกูฮัลลายูสูบีโอบิมูสังยาเซบีเดียกค่ะเอสเอ็มบีมูเรมีอะไรเดียกค่ะฮัลลาตอนนี้ลาตาตมีเดียนเนี่ยสเปนตัวนี้ไล่ดามิวสันตาไล่ดามิวโลบีเอสเอ็มบีพี่ชาวไล่บักเมียโนนอร์เชียฮัลลาตอนนี้ลาตาตมีเดียแต่แกรู้มาเอสเอ็มบีเอามีมูเรจงด้วยมูเรจันจานี่เดียกค่ะฮัลลาแล้วไปนี่เดียรถเทนเนี่ยค่ะจะรู้เช่นมีมีอันนี้โอ้ปะเยยีปะทันยีสาชีดีพี่มิมิโรยาเสียอาตมาเรียตามยานยีมิวรีเนี่ยน่าอุจจาริกิ่งเอาลูกฮัลล่าแต่ยกมือเนี่ยเทวีกองซีมเมกลาพิวไลดูเชนตันเองลาตาตมีดีอาเซบีเอามีตัวเมื่อเชนิเชงกาคาลาพี่เดนโอทีบ่าวเชนตันเองลาตาตมีดีเนี่ยมิมิเอ็มพยายามมาทีวิวมาชีเดตันเองลาตาตมีดีทีวิวแต่ละโอ้โมบิลูดันไปไล่บักเมียโอฮัลล่าเชฟีตัวจะบังเมียเจสุเดมาเลยเมียโอนอกจากนี้เนี่ยฮัลล่าส่วนอาลูกบ่ตันเองลาตาตมีดีฮัลล่าดีกาลามาฮัลล่าอจอรุจอกกะโดฮล่ะดามิวรีเนี่ยปัตตาบีဖြစ်နေတဲ့ចမ်းမာရင်မျိုးလို့နှလုံးနေနဲ့ပတ်သက်ပြီးဖြစ်နေတဲ့ចမ်းမာရင်မျိုးတွေရှိတဲ့အခါဒီကာလမှာရဲရဲကြီးစေဝါကုသခံယူလိုက်ရင်အစင်ပြီးအောင်မြင်သွားမယ့်အချိန်ဒီအချိန်ကဖြစ်တဲ့အပြင်ကိုညီအကိုမောင်နှမရဲ့ဟလာဟိုမင်္ဂလာသတင်းတွေကြားတတ်ပါတယ်ခင်ဗျာနော်အောင်မြင်မှုတွေရတဲ့အပြင်ကိုမိမိရဲ့အနေနဲ့အကြွားတန်နေရတာမျိုးအချိန်ဒီဟလာကြွားလွန်းလွန်းတော့လူမုံများတဲ့အချိန်ဒီအချိန်ကအတိုင်းတာမျိုးကြုံတွေ့နေရပါတယ်ခင်ဗျာနော်ဒါပေမဲ့လို့အိမ်တော်ရေးကိစ္စတွေဟလာမိတ်ဆွေအပေါင်းအသင်းရင်းနေနဲ့စာချုပ်ချုပ်ဆိုတဲ့အခါမှာဘာလို့လို့ကြာစာပတိတရက်ကိုပြုမှုဆောင်ရွက်တဲ့အခါစင်ကျင်ပြီးတနင်္လာသာသမီတွေပြုမှုဆောင်ရွက်စေလိုပါတယ်အကျိုးမပေးတဲ့ဟလာအကျိုးမပေးတဲ့နေသားသာသမီတွေနဲ့ကြာစာပတိတွေနဲ့တွဲလောက်တာမျိုးတွေစင်ကျင်လောက်တာမျိုးတွေစင်ကျင်ပြီးလှုပ်စေခြင်းပါတယ်ခင်ဗျာနော်တကယ်လို့ဟလာတနင်္လာသာသမီတွေလက်ပွင့်ကျင်တပတ်ဆိုလို့ရှိရင်တော့ဟလာမိမိတို့ရဲ့ဟလာယုံကြည်အားကိုးတော့ဟလာဝိစာဘူးတော့ဘူးမင်းကောင်ဖြစ်ဖြစ်ဟလာ
โอ้กูลงบดีเลยตัวลูบีลอยามูสุดดาวไลน์ตอนนี้ล่ะตาตาไม่ดีได้ท่าอาศัยบีตัวเมฆาลาพี่เด่นเนาะไอ้หนาวเย็นนี่เนี่ยอังเกออันหนาวนี่ฮะล่ะไอ้หนาวเย็นนี่อะไรชอบอะไรแต่เดี๋ยวนี้ว่าป่าวงจริงฮะมาหัวเบยูสุดดามอยู่ดีจงตัวยาได้เลยเอพิงกูแต่ในนั้นตาตาไม่ดีเนี่ยดินยามาเสียเสียสัตว์เดรุสิอาจารย์พิวไลเมนนั่นเราเนี่ยสันเนี่ยด้วยมามีมีอาเสียสัตว์บีป่าวงนั่นเองลีมีนี่เรื่องสิ่งนี้สิ่งอะไรนามาจงตัวยาได้ตัวจ๊อเสียอาจารย์บีเจนเนาะแต่ในนั้นตาตาไม่ดีเนี่ยอะไรจังสังหารที่ดีวันบีบ้าอะไรจังวันยามาเราตั้งนี่กูนายูวันนู้นเนี่ยมาดีเทชันตียาทายบีลบีบ้าขมยานอแต่แกลุมาลับไปนี่แต่เนี่ยนะตาตามีเสียข้าจ้าลุเชนฮัลล่าจัดตัวยาวมีมีเอาเวสารีตัดเทโบฮัลล่าจัดตัวยาวเวสารีตัดเทโบฮัลล่าอันนั้วพะอายักมาตัวบีดอส่งบีเดค่ะฮัลล่าสูญญานี่บีบาซีลุสุดดาวบีดอส่งเก็บมาถ้าส่งยังเส้นบีตัวเมื่อเช่นนี้เชิงกาได้หนาจีบาร์ได้ขมยานอหนอเดชันนี่แต่เนี่ยนะตาตามีเดตลาโกตักขาเยรียาลุอเมได้หนามิวดีเนี่ยสูรุเชนแต่เนี่ยนะตาตามีเดเนี่ยฮัลล่านิสัยยาเสียตามาโอ้บีดินเสียบีดฮัลล่าตามามโหลุเชนอัลลูคันทานารีมางูพลาลีตลบหลุดไหลบ่างูพลาลีเย่ฮัลล่ะอัตวินไม่เนี่ยมาเนาะพี่มาไม่ยินเนี่ยอัตวินไม่เนี่ยมาฮัลล่ะมิมิเย่ฮัลล่ะอุบมาบ่ฮัลล่ะมัดจ่อสูมัดจ่อบ่ฮัลล่ะตอนนี้เราตาตมีเรนเนี่ยฮัลล่ะมัดมิมิเย่นามเอลีเนี่ยฮัลล่ะมีด้าสูมาเก้ามูสูบีดอมิมิเย่อเมียวตานามเอลีเนี่ยจ้าเฮ้ยอเมียวลีเนี่ยจ้าเจ้าจ้าลีลูกเดชส่วนมิมิเย่นามเอลีจีบ่าเนาะอุบมาฮัลล่ะอูโก้บ่เนาะอูโก้สูอูโก้มีดาสูมาหลุดดันดีฮะอุบมาอเมียวตมิสูมัดจ่อมัดจ่อมีดาสูมาหลุดดันดีสูมิมินามเอลีจีบีเด็กฮะหลุดได้ป่ะถ้าส่วนเอสเอ็นบีตัวเมื่อเช่นนี้เช่นกันได้ดามิวพิจารณาอภิญญูอมุกิสารีอมุกิสารีพิจิตรีเนี่ยอาคามิวรีจารุชินฮัลล่าสนาลูกพี่นายอมุกิสารีอมุกิสารีมาพี่เอาหนีจ้าบ้าอมุกิสารีพี่นี่ตอนนี้เราตัดมีเด็กที่กำลังมาชงนายเนี่ยเช่นนี้เช่นกันได้ดามิวจงด้วยเนี่ยตัดเลยแต่แกลูกเอสเอ็นบีจินตบ้าเอาเมียนจินตบ้าสูรุชินฮัลล่าตลาดตะขามิมิอันนี้เนี่ยฮัลล่ามิมิเอสเอ็นบีไม่ยาลีอาร์เอยาลีมามิมิเองอาพยากูลพัดตัวลีตัวเอลูกไปบ้านน้องนั่นเนี่ยเดชานี่เนี่ยฮัลล่ามิวโรชินเนโรชินมิมินี่เราอุบมาเสียรู้ตัวฉันบีสุรกูมิวชินบ่กูมิวชินโอฮัลล่าลพะปีเดียค่ะเอ็งดึงโอลพะสับปีบ่ขมิ้นถ้าส่วนยังเส้นปีเอาเมียเมื่อเช่นนี้เช่นกันทั้งดามิวจงเนียบอะไรขมิ้นเนาะลาไลส่วนนอตลาใบมารอนันเนลิตลาใบมานันเนลิสิงเย็บเมนลาใบนี่มาสัตย์เดินลูกดาตงลาลีลาใบนี่มาสัตย์เดินลูกดาเก้าเนี่ยงาลาใบมารอบาลูลูพี่นายเอ็งนี่เราเก้าส่งลูกเสียจำปีได้เนาะมิมินี่เนี่ยอภิโอสุกิสารีเลสิงเย็บเช่าลาใบด้วยมาเลยอ้าวจีอาสูมิชิวคนลาใบมาขี้ทวดามิวเลยเก้าเนี่ยเชลาใบด้วยมาเลยเส้นปีเอาเมียนบีกูลาเลยเส้นปีเลยฮัลล่าเซลาเนี่ยสัตลามันเนลี่กันสัตย์เนี่ยนี่เนาะเกษณลามารอเอาเมียนนายเนี่ยได้ดาพี่บาร์ขมิ้นเนาะฮอบีล่ะตอนนี้เราตาตามีเดียนี่เนี่ยตะเกลุมาฮัลล่าลับป่วยจันทบ้าสูมิมิลอยามุบิมุลอยเดียกาเลชงตัวบ้าขมิ้นเลชงมุบิมุสังยานเอาเมียนนายเนี่ยเส้นปีเส้นกาได้ดาพี่เดาเนาะเนวีมาชีโอ้จีเกลูมิมิโดเอสเอ็นบีเลยค่ะทารีเอสเอ็นบีลายงูดีบ่เนาะมิมิเยจูซามูจอมโฮเบกันจ้องยาลาเรงูดีอุปมาทีโรบารูเปล่าลาเรงูดีตะคุกุจอมมงบุรีบาร์ยาลายดีงูเย่ฮัลล่าเซบงนับงูมิมิเยสิสันอาชีพในยาเรมาลูกบ้านไล่บาร์ท่าส่วนดีงูทับปูตัวงูดีเปียงเวลานายมาเรสุเรจอมเสียงเฮียทัลลองฮอบีเย่เนี่ยตอนนี้ลาตาตามีเดียนี่เนี่ยกายาตุขะสิกาตุขะนับยาตุขะเนปีสมีมิมิอัลูชีอัดเดอยามาตามีปีสมาจีจังสุดาวเนี่ยเกตอนนี้ลาปีเดียค่ะอิงกาตาตามีเดซาลายจังตามีอิงกาลีไปมาบีบ่าวอิงกาตาตามีเดปัตมาอุสวาฮัลล่าอิงกาตาตามีเดเนี่ยนักเรานักสันเนี่ยด้วยมาพิบีแต่เด็กกันยิมาฮอสันอาชีนิฮาส่วนดออะทุดเพียงฮัลล่าเลี้ยงยาวจ้ารู้อจีอเกรู้อภัยรู้เนี่ยปัตตาบีรอฮัลล่าโอ้สันเวบีเดอค่ะอาการมีพิษสีอาสูบมีพิษสีเทมโบโจจ้าแต่เดี๋ยวชินีชิงกาได้นามิวจงนี่อย่าบาร์คมียังการเรียนนี่เนาะนารุเชฮัลล่าเลี้ยงยาวจ้าเนี่ยปัตตาบีเอ็มดังกูสิทโตกามียานี่ยาได้อภิงกูฮัลล่าอิงกาตาตามีเดนี่เนี่ยสันนิมยาเย่ฮัลล่าโอ้สิญูเนนามิวรีจงด้วยนี่ยาได้ชินีชิงกาได้นามิวพิเดเนาะอิงกาตาตามีเดนเนี่ยขยี้ตัวเรียกคำมิวรีจ่ายพิมุตัวรามิวรีอัตุกยูไซสินเจนบีซีลูบาร์คมีอันเนาะฮัลล่าอยากจะมาที่ยาวไม่มาที่ยาวลูกท่าเรงวยจีกิสารีมาเราบูบอตลูบอในเนี่ยชินีชิงกาได้ดามิวพิเดชินีชิงกาได้ดามิวพิเดเนาะยังกิสารีอัตุสินเจนบีซีลูบาร์คมีอันเนาะยังกิสารีอัตุสินเจนบีซีลูบาร์คมีอันเนาะยังกิสารีอัตุสินเจนบีซีลูบาร์คตาจีตมีจีดีตอกับปีเมื่อชินีชิงกาได้ดามิวจงอะไรพิงกูฮัลล่าอิงกาตาตามีตาตามีไอหนองยี่ดีจ้าตาตามีดีเย่ฮัลล่าอาชีพไอหนองยี่ดีจ้าอิมาดังกูเบียวโดดตัดตอกับมีอะไรอะไรชินีชิงกาตาตามีตอกับปีเมื่อชินีชิงกาได้ดามิวจงนี่ยาวอะไรขมิ้นเนาะฮัลล่าอิงกาเรนเราเนสันนี่อัตวิมาสูรุชินฮัลล่าอัตุตพิ้งจำมาเย็นนี่เนี่ยอัตชูจัดดามิวดี
นั่นลงเอาหนามอยู่ดีจงด้วยนิยตบาร์เขมียังกาตาดมีดีอทุบยูไซซินเจมบีซีลูบาร์เฮล่ะมิมิเยสยาดมาอาจีอเกเรียนีบิดอเฮล่ะยูเนนามอยู่ดีขันยาตัดเอบิงโกนั่นเช่นนี้เนี่ยยังกาตาดมีดีนี่เนี่ยเฮล่ะโอ้จำไว้เนี่ยเนี่ยโซลูชันเนาะอาจีบียรูอทุยตารูเนี่ยปัตตาเดนิยาริมาเซนเยสยาริจงด้วยนิยาริชินิชิงกาตันดามอยู่พี่บาร์เขมียเนาะนอกจากเองก็ตัดมีเดียตัวเล็กผู้มาเต้นเนี่ยนี่ตัดมีเดียนี่เนี่ยตั้งใจตัดมีเดียเนี่ยตัวเล็กดูลงว่าอาศัยมาพี่นายเนี่ยอาศัยเนี่ยเชิงกับทางดามอยู่พี่บาร์เล็กไม่ยากเนาะเองก็ตัดมีเดียนี่เนี่ยเชิงกับอาศัยตัวไม่ยากเลยฮัลโหลลินยาวจ้าสันนี่ไม่ยากอาศัยตัวเปลี่ยนในตัวเลยวิ่งกว่าในตัวเลยที่กล้ามาเปลี่ยนเลยส่งซีเมอาศัยเนี่ยเชิงกับทางดามอยู่จงว่าบาร์เล็กไม่ยากเนาะเองก็เรียนเนี่ยฮัลโหลအရင်ကမိသားစုကိစ္စတွေအစင်မပြေတဲ့ကိစ္စတွေအထင်လွဲမွားမှုတွေကိုတော့ဒီနေရာမှာရရဲ့ကြီးမိမိအနေနဲ့မျက်နာထွက်ပြီးဖြေရှင်းစေလိုပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်အနေနဲ့အင်္ကာတွေဟုတ်လားဆိုင်လုပ်ငန်းတွေဆိုင်ဖွင့်ထားသူတွေဆိုင်လုပ်ငန်းချိသူတွေဟုတ်လားအလုပ်အကိုင်းချိသူတွေငကူကအလုပ်အကိုင်းဟုတ်လားဆွမ်းနာလိုပေါ့လှုပ်ဖို့မရည်မရမတိမကြနဲ့ညံ့နေသူတွေဒီကာလမှာရရဲ့ကြီးစတင်လှုပ်တာမျိုးဟုတ်လားမိမိရဲ့ဆိုင်ကိုဦးစီးဦးဆောင်လှုပ်တာမျိုးတွေအကျိုးပေးအောင်မြင်နိုင်တဲ့အရှင်ကြီးအရှင်ကအတိုင်းတာမျိုးဖြစ်ပေမဲ့လို့ဟုတ်လားနိုင်ငံခြားနဲ့ပတ်သက်တဲ့အလုပ်ငန်းတွေဗီဇာပတ်စပို့နဲ့ပတ်သက်တဲ့လုပ်ငန်းတွေမှာတော့နည်းနည်းလေးအနှဲငယ်ကြန့်ကြာနေတဲ့အရှင်ကြီးအရှင်ကအတိုင်းတာမျိုးဖြစ်တဲ့เนาะငွေကြေးတွေနေနဲ့လတ်လွန်ပြီးလို့ဆုံးရှုံးသွားရတာမျိုးတွေကြုံတွေ့နိုင်ရဗိမဲ့အင်္ကာတွေဒီကာလမှာဟလာမိမိစိတ်ကူးညံနေမှာဟလာပေါ်လာတဲ့လုပ်ငန်းကိုင်ငန်းစိတ်ထဲမှာထင်လာတဲ့လုပ်ငန်းတွေကိုင်ငန်းတွေကိုသိရှာပလန်ဆွဲဟလာလက်တွေ့ကြကြရေးဆွဲပြီးတဲ့အခါလုပ်ကိုင်ဆောင်ရွက်ရင်အဆင်ပြေနိုင်မယ်အရှင်ကြီးအရှင်ကအတိုင်းတာမျိုးဖြစ်တဲ့အပြင်ကိုစိတ်ကူးတစ်အကြံဉာဏ်တစ်တွေပေါ်တတ်တယ်စိတ်ထဲမှာစက္ကနဲပေါ်လာတဲ့အရာမျိုးတွေကိုဟုတ်လားဟိုဒါလေးတွေကိုဂယုစိုက်တွေးတောပြီးတော့အစဉ်ပြေအောင်အောင်မြင်နိုင်တဲ့အပြင်ကိုဟုတ်လားမိမိကိုနှကိုကနေကမိမိရဲ့တပည့်လက်သားအောက်လက်ငယ်သားတွေအလိန်ခံနေရတဲ့အခြေအနေလိန်ညာနေရတဲ့အခြေအနေတွေကိုကြုံတွေ့နေရတတ်တဲ့အပြက်ဟုတ်လားဒီကာလမှာတပည့်လက်သားလိန်နေတာမျိုးတွေဟုတ်လားဟိုအမျိုးလေးဆိုရင်ရောနှောပေါင်းပြီးတော့ပေါ်ထုတ်လို့ကောင်းတဲ့အခြေအနေအရှင်ကအတိုင်းသာဖြစ်တယ်နှကိုကအစဉ်မပြေကိစ္စတွေအမှုကိစ္စတွေဟုတ်လားအမွေကိစ္စတွေအစောနာလို့ပေါ့ဟိုအကျွေးမရတဲ့ကိစ္စတွေအစတည်ပြင်းတရားဥပဒေအရဖြစ်တည်နေတဲ့ဟာတွေအင်္ဂါသာသမီတွေဒီကာလမှာရရဲ့ကြီးဖြည့်ချင်းလို့ကောင်းတဲ့ကာလဖြစ်ပါတယ်ခင်ဗျာနော်နောက်တစ်ချက်ကဟုတ်လားဟိုဆရာအကြံပေးချင်တာကတော့ဒီကာလမှာဟုတ်လားအင်္ဂါသာသမီတွေနည်းနည်းစိတ်ဟုတ်လားစိတ်တက်အနေနဲ့ဆိုလို့ရှိရင်စိတ်ဆွမ်းအားအင်မတန်ကိုဟုတ်လားစိတ်ဆွမ်းအားနဲ့ပတ်သက်တဲ့သဘောတွေစိတ်ခံစားမှုနဲ့ပတ်သက်တဲ့သဘောတွေမှာသူများနဲ့မတူအောင်ကိုကောင်းနေတဲ့အတွက်ကြောင့်မိမိအနေနဲ့ဟုတ်လားမိမိရဲ့ဟုတ်လားဟိုဖြစ်ရှင်တဲ့စိတ်ဆန္ဒကိုလျှော့ပြီးတဲ့အခါမိမိအနေနဲ့တွဲလုံတင်တဲ့အနေသာကာလန်ဒေတန်ရလျှော့ဟုတ်လားလျှော့တင်တဲ့နေရာကိုလျှော့တင်းတင်းတဲ့နေရာကိုတင်းပြီးတော့လုတ်ကင်တဲ့အခါဟုတ်လားတင်းတင်းလျှောက်ပတ်စွာနဲ့သူများနဲ့မတူအောင်အောင်မြင်မှုတွေဒိဋ္ဌရနိုင်တဲ့အခြေအနေအချင်းကအတိုင်းတာမျိုးဖြစ်တယ်နော်အရင်ကအစာအိမ်နဲ့ပတ်သက်တဲ့လုပ်ငန်းတွေဟုတ်လားစိတ်ခံစားမှုနဲ့ပတ်သက်တဲ့အရာမျိုးတွေဟုတ်လားဆွမ်းနာလို့အစာအိမ်အောက်နေတာမျိုးတွေဒါမျိုးတွေကိစ္စတွေမှာတော့ဒီကာလမှာစေဝါခံယူတာမျိုးတွေအကျိုးပေးတဲ့အပြင်ကိုပညာရေးနဲ့ပတ်သက်ပြီးတိထက်တိုးတက်အောင်မြင်နိုင်တဲ့အရှင်ကြီးအရှင်ကအတိုင်းတာမျိုးဖြစ်တယ်ခင်ဗျာနော်ဟုတ်လားဟိုအဖေနဲ့ပတ်သက်ပြီးစေကုပေးလို့မိမိစေကုပေးလို့အောင်မြင်သွားတာမျိုးတွေဖခင်နဲ့ပတ်သက်ပြီးဝမ်းသာစရာကိစ္စတွေကြုံရတတ်တဲ့အပြင်ငွေတွေကူရတာမျိုးတွေဖြစ်တတ်တယ်။အိုးအိမ်ချမ်းမြေတွေမထင်မှာပဲရုပ်တရက်ဝင်ရတာမျိုးတွေကြုံရတတ်တဲ့အပြင်ကိုဟုတ်လားယင်တွေလက်ဆောင်ပေးတာမျိုးတွေဟုတ်လားဆွမ်းနာလို့ပေါ့ကားပစ္စည်းတွေဆိုင်ကယ်ပစ္စည်းတွေလက်ဆောင်ပေးတာမျိုးတွေကြုံတွေ့နေရတယ်တက်လုပ်ငန်းလုပ်သူတွေစောက်လုပ်ရေးလုပ်ငန်းလုပ်သူတွေဟုတ်လားဟိုဆွမ်းနာဆက်သွယ်ရေးလုပ်ငန်းလုပ်သူတွေအနေနဲ့ဒီကာလမှာတော့ဟုတ်လားအကြီးအကဲဟုတ်လားအထက်သူကြီးရဲ့ကြောက်တွန်းမှုတွေကြုံတွေ့နေရတဲ့အရှင်ကြီးအရှင်ကအတိုင်းတာမျိုးကိုကြုံရတတ်တဲ့အပြင်ကိုဟုတ်လားနောက်တစ်ချက်အနေနဲ့မထင်မှာပဲအတောက်ကြသာသမီတွေနဲ့တွဲလုံမိတာမျိုးတွေကြောင့်အရှုပ်အနောင်အမှုကိစ္စတွေကြုံတွေ့နေရတဲ့အရှင်ကြီးအရှင်ကကြောင့်ကြုံတွေ့နေရတတ်တယ်ခင်ဗျာเนาะမထင်မှာပဲငွေရေးချင်းတဲ့ကိစ္စနဲ့ပတ်သက်လာတဲ့အခါအထင်လွဲခံရတာမျိုးတွေအထင်ဆောင်ခံရတာမျိုးတွေတဦးတယောက်ရဲ့ရိုးစွန်းမှုတွေကိုအင်္ဂါသာသမီတွေလက်ရှိကာလမှာကြုံတွေ့နေရတဲ့ကာလဖြစ်တယ်เนาะစကားပြောစုံနဲ့ပတ်သက်တဲ့အခါအင်္ဂါသာသမီတွေအထုခယူဆိုင်ဆင်ကျင်ပေးစီလိုပါတယ်နေဝေးကတွဲလုတဲ့သူတွေနဲ့အကျိုးမပေးပါဘူးဘာသာရှားနိုင်ငံရှားလုပ်ငန်းတွေနဲ့အကျိုးမပေးတဲ့အရှင်ကြီးအရှင်ကအတိုင်းတာမျိုးအင်္ဂါတွေကြုံတွေ့နေရတတ်ပါတယ်ခင်ဗျာเนาะနောက်တစ်ချက်အနေနဲ့ဟုတ်လားကျမအေးမှာဆိုလို့ရှိရင်တော့အင်္ဂါသာသမီတွေအနေနဲ့ဟုတ်လားဟိုတွေးတိုးရှိတဲ့လူတွေတွေးတက်ရှိတဲ့လူတွေအာယုံကြောမကောင်းတဲ့သူတွေဒီနေရာမှာအထုကိစ္စအထုသဖြင့်အသက်40 35အထက်ဟုတ်လားအသက်35အထက်တွေအထုကျမအေးနဲ့ပတ်သက်လာရင်အာယုံကြောလုပ်ငန်းတွေတွေးတိုးတွေးတက်လုပ်ငန်းတွေနဲ့ပတ်သက်ပြီးတော့ကျမအေးတွေရှိတဲ့လူတွေအထုကိစ္စဆင်ကျင်ပေးစေလိုပါတယ်နော်ကျမအေးကောင်းခြင်းသဘောဆိုရင်နိစ္စယယဟန်တန်ဃာကိုရက်တောင်လေးဟုတ်လားခုနလက်တီတီလှူပြီးလိုရာမှုကိုပြုမှုဆောင်ရွက်ရေးအင်္ဂါတွေဒီကာလမှာတိတ်ကိုအဆင်ပြေအောင်မြင်မဲ့အခြေအနေအချိန်ကအတိုင်းတာမျိုးဟုတ်လားကျမကြီး
ยูบีไลต์ตัวนู้นงาเสียใจกันนู้นเปียกเว้นตัวเมื่อเช่นนี้เช่นเขาอิงอะไรจงด้วยนี่อะไรเขมียานอ่ะฮัลโหลอิงอะไรแต่ไม่ได้เนี่ยฮัลโหลมิมิเย่ฮัลโหลที่กล่าวมามิมิเย่ฮัลโหลอัตุยอคอพันติมุกเอาอะไรมาฮัลโหลยังมาดังกูตุ้มยานเนี่ยมาดูตาลอนี่เลยอัตุยจอมลูดีอะไรกูเขาอ่ะสู้อันยานี่มาชี้อ่ะมลูฮัลโหลอิงอะไรแต่ไม่ได้เนี่ยฮัลโหลโซน่าลูบอตุยขอเรียกมาเข้ามีไหมอ่ะตุยมาลงเอาพี่นายลูชินเสียก็บาจะมีอยู่อะไรเองก็ตัดมีเดียนี่นะฮะล่ะมีมีเนี่ยเนี่ยสับเปลี่ยนสีลูด้านหน้ามีอยู่เลยฮะล่ะโอ้มาชี้เรียกตุยสับเปลี่ยนสีเนี่ยปัตตาปีดอลลูด้านหน้ามีอยู่เลยปีกันส่งเจอหน้ามีอยู่เลยอ่ะจูปีเลยอ่ะพี่งูมีมีเอเนี่ยมาชี้เรียกสับเปลี่ยนสีอ่ะเขาเนี่ยสูดีชี้เรียกส่งไปอ่ะเนาะนักอุกาทาราเรียกลับมวยเอาสีกว่าอยู่พี่ตายหน้าอยู่เลยสาชีดิเป็นชี้เรียกส่งไปปีเรียกเองก็ตัดมีเดียเนี่ยตัวลูด้านมีอยู่เลยอ่ะจูมาปีหน้าเนี่ยยาเรียกเช่นนี้จงด้วยเนี่ยแต่เดี๋ยวชินิชิงกับพี่เด้อเนาะฮัลโหลตุลาภัยอมุกเกษารีฮัลโหลอาชูนองเกษารีมาไล่หลังกุญยามิวรีมาเข้ามาอุกมีอันเนาะตุลาภัยไอ้นองยี่เกษารีมาวิญญาณมาสวบบานไอ้นองยี่เกษารีมาเองกาตาตมีเดียอายุอาศุขันยารามิวรีจงด้วยเนี่ยแต่เดี๋ยวอภิงูสันตารามิวรีสเปนลงงานอินเนปัตตาลาเรอข้าจารุชิงฮัลโหลโอ้บลูเบียมเลยสเปนลงงานอินเนปัตตาดาข้าจิ้งหูด้วยลูดามิวรีสูรุชิงเนาะฮัลโหลโซนาลูบอจีสเปนเจ้าฮัลโหลมิมิมาสิ่งใดไม่จ่าละมิวดีฮัลล่ะมิมิยาปงหาเปียงเลตัวละมิวดีจงกุยนี่อะไรเอชินิพิเดสะดูลงงานนี่จูบีเดเองอาตาตมีเดเนนน้อมิมิอันนี้เนี่ยฮัลล่ะอันใดจะบดีเลี้ยวเสียอเมริกันสิ่งสิ่งดูเลยอันใดจะบดีอารอบูดากุนนนน้อธรรมากุนนนน้อตังกากุนนนน้อมาตาบิดูกุนนนน้ออาสติยากุนนนน้อหุดอันนันโดนันงาบาวอุเดบีเดค่ะตันนี้กูบดีงาบันเนสิบดีกูจะสิ่งเดค่ะสิ่งส่วนอะไรตุ้มยานเนี่ยมาดูเอาจีโซลามีลูเสียเยเยจีฮอลไลบาร์เมียน้อเราจะกะทีทุกเจเนเองอาตาตมีเดฮัลล่ะทีเป้าเมลูเสียอไปมันตีอยู่ก็อไปนี่ยังเสียเลยเองเนี่ยวัยเนี่ยยาวถูกอ่ะจูบีเด็กกันนั่นเองนี่เนี่ยนะเราหนึ่งสันนี่เป็นมาเองอาตาตมีเดียนี่เนี่ยงากันนั่นจูบีเด็กลีกันนั่นจูบีเด็กกูกันนั่นนี่ติกันนั่นนี่ตรงกันนั่นนี่อ่ะจูบีเป็นไหมบาลูลูสิ่งนี้อ่ะไม่ฮัลล่ะนี่อาตาตมีเดียนี่เนี่ยฮัลล่ะเต้าจ่าอาตาตมีเดียทูคือยูไซสิ่งนี้เป็นสิ่งลูบาร์กไหมอ่ะเนาะตัวพ่อลูกกันลูอ่ะจูบีเด็กนี่อาตาตมีเดียนี่เนี่ยสูรุษเนาะจ้าซาบรีอาตาตมีเดียปวดฟูอาตาตมีเดียเนี่ยพิมตัวลูกดามอยู่เลยเองอาหารีเดียมามาฮัลโหลนักูกาอนุปัญญาอาการชี้เดียดตูเดอนุปัญญาลูกชิ้นเองกาตาตามีเดฮัลโหลเย่เย่จีโตบีเชโกจิมูสังเวตุมยานเนมาดูว่าเอาเมียมูเดเดต้ายามเอกาลาพี่เดโนได้จำมาลูฮัลโหลมิมิเอ็นเนี่ยลูยามูพิมูสังเวเดอาการมิวเดจารุชิ้นฮัลโหลส่วนอาลูบอเชเบียกุมยานามูบีตัวเรคาเฮ้สุบีเองกาตาตามีเดลักขุตุงเชตีบีลูยามูพิมูสังเวเอเอาเมียนายเนชินิชิงกาตายดาพี่เดอจูบีเดอยาหานี่เนมิมิเอ็นเนี่ยเองกาตาตามีเดอันน่าอุยะจูบีบาร์เลยคุณยานอ๋อหลงว่าช่องจีนยามีอะไรนี่เนี่ยมีอะไรกูเส้นจีนบีจูมูสตองยาบีซีลูบาร์เลยคุณยานอ๋อแต่แกลูมาเองอาตาตมีดีเสียงเงี้ยทำไมไม่สวยดีด้วยฮัลโหลเด็กทั้งสับบีวันจันทบ้าเองอะไรวันจันทบ้าสูรุษเนี่ยนอ๋อฮัลโหลมีมีฮัตเต็งสาวเช่นเนี่ยพยายามเต้นเนี่ยลูเล่าเช่นเนี่ยส่วนที่กล่าวมาเสยส่วนอาจีมาเรียด้วยแต่สับทั้งสับไต่สับสาชิดูเงี้ยกูนิมูท้าวบังมูจงว่าเมื่อด้วยเด็กทั้งลีนเซตยาดีดีวันบีเดอค่ะอดีตทางเลยนั่นเสียดียาดีดีมิมิเย่เวนเจนเซซานาพิวเรียวเวนบีตัวเรียกค่ะสุดดาวมาด้าส่วนมิมิโกฮัลล์กังกงเนจัตตาจีเซซายเมียเมียยาวลามเอเชนิเชงกาไดน์ดามิวพี่เบมเอฮัลล์เองอะไรดีเนียมาฮัลล์สุนารุบะบ่าวเวนเมียนามิวเลยฮัลล์มิมิเอ็นเนี่ยกูกูกูอัตินจีลงตัวรามิวดีเลยเส้นเจียนเบสีลูเรียกไม่ยานอ่ะตาตามีเนี่ยปัตตาลาเรียกค่ะตาตามียารามิวรีอจูมาบีบูลาโรมาชิบูบอบยาตาตามีเยรนาดิเบฮัลอจูบีวาเรตุดอตาตามีเนี่ยปัตตาบีเซิงยารามิวรีตาตามีไอหนาวเนี่ยปัตตาลุตโตกามยาตันเองอะไรเฉยมาโรดีกาลามาฮัลชิดูยีซาตามียีซาตีเยอปูจาวลุงเอรีเฉยมาชิดูยีซามาชิดูเรชิดูยีซายากูยามเบียโนนัทองนัสเซนเนี่ยด้วยมาชิดูยีซายากูยามเนี่ยยาวทำมันเนี่ยโดชิดูยีซายาตัวเลยนั่นเชื่อฮัลอตุยตาลุงเอรีฮัลโหลอายุบ้าตุยตู้ลงงานนี่เนี่ยปัตตาตุยตู้เรื่องอัลลูดีมาฮัลโหลตุยตู้สิอาชีเรื่องยามิวรีตุยตัดสายอยู่มาสาวไปพิมพ์มุสังยาสีลูเร่ฮัลโหลอิงอะไรเด็กเอลูสิมพีจันทบ้าส่วนนอตบักูตักฮามิมิยาฮัลโหลมีสาวพยาธิคิงกูรอมมีจิโกโมฮิงาลูบีสุดาวมาลูยามุพิมพ์มุสังยาอิงอะไรสิมพีเอามีเมอได้ดามิวพี่เด็กเขมียานอนอร์เชียนนี่เนี่ยฮัลโหลโออิงอะไรตาตามีเรื่องนี่เนี่ย
แต่แกลูกมาสิบีเอามีจินตบ้าเสียเยียร์ยานี่เนี่ยจะมาบาลูอ่ะมันเลสุเอิงกาตาตมีเดจโนบาลูอ่ะมันเลสุเอิงกาตาตมีเดนี่เนี่ยสิบีเอามีจินตบ้าสูรุษเนาะมีมีอันนี้เนี่ยฮะล่ะอิงกาตาตมีเดนี่เนี่ยลูยาหมู่พิมูสังยาเดอขาดตัวละก้องตะปากูตะขาดตัวละก้องตะลากูตะขาดตัวละก้องคู่ซาจุยบ้าขมยาด่าส่วนสิบีเอามีเมื่อกาลาพี่บาร์ขมยาเนาะแกอิงกาเรจิสุดเดมาเรขมยาเนาะอิงกาเรจิสุดเดมาเรแกอิงกาตาตมีเดนี่เนี่ยลูยาหมู่พิมูสังยาบีเอามีบาซิจังเสียงเงสุดเอาไหนไปเลยไอ้หนาวนี่เนี่ยปัตตาลุลูเทียนลอยขันยาตาบาร์เรก็ยูไซบีบ้าอิงกาเร